হাই ফ্ৰেণ্ডছ, বৰ্তমান বাৰু মই বাইক ডিলাৰৰ ভিডিঅ' আপলোড কৰি আছোঁ। তো মোৰ একটা ফ্ৰেণ্ডে ৰিকুৱেষ্ট কৰি ক'লে যে তাৰ একটা গান বনাইছে, নতুন গান বনাইছে, সেই গানটো আপলোড দিবলৈ। তো গানটো মই আপলোড দিছোঁ। বিশেষকৈ গানটো আদিবাসী ছং হয়। তো গানটো শুনি লওক আৰু গানটো শুনাৰ পিছত মোৰ দুই এষাৰ কথা আছে, সেই কথা আৰু শুনিব। চ' let's গানটো ষ্টাৰ্ট, গানটো চাই লওঁ। Ya, hahaha. Yo, Rahil Rock. मालूम है ना? প্রথমে সব মোর দোস্ত मन के जोहार, आदिवासी छोड़ा नाम मोर राहिल लोहार। आहे टैलेंट मोर में पर आहो मोय गरीब, जिम्मेदारी घर के बाप आहे मोर बीमार। करबो मोय अब मोर बादशाह, भिड़ गेलो मोय मोर दुश्मन के खिलाफ। करबो के कर से भोय मोर पीछे खड़ा आहे मोर माँ बाप। মুখে দেখি কুকুর কের যে তুই বুকি থাক, তোর যন্তর মন্তর তুই নিজের ঘরে রাখ। যখন পাবো সামনে তোকে বাতাবো তখন, একে জোড়ে বেটা ঘুর যাবি তুই 3-4 পাক, 3-4 পাক ঘুর যাবি ডাইরেক্ট হেডশট। इतना যদি জ্বলন মোর সে সীতা আইকে বল দে, কিতনা তুই লুকায় রাখবি দিল के রাজ खोल दे। लगलो যদি তোকে মোর बात केर चोट, ग्लैमर केर सेल्फ मार के रिश्ता के चल दे। एक्चुअली थोड़ा कम पकाई ना कि आगे मजे मोर हाथ से मोर बार हाथ। মুখে দেখি তোর বলে চক্ষু জ্বলে যায়, पीठ पीछे मोर भैसे बहुत गुण गाय। নাই सोचबे মই হয় একদম সিধা সাদা, हाथ से নাই রেপ से তোকে দিব মই বাজাই। তুই জানলে মোর सब बात के, दिखने में छोटा पर हूँ मैं थोड़ा हाइट के। लड़ जाबो दुनिया से कोनो नहीं के भोई, तोर जैसे कुकुर के गलाई देबो काट के, गलाई देबो काट के नहीं निस्ती। हाँ हाँ हाँ, पेलाई দিব काट के, पेलाई দিব काट के, देखाते नहीं पारबी बेटा तुई मौके जात के। आहे दिमाग तो समझ ले मोर बात के, तुई नहीं कोरी तोर कम कुकुर कर जात के, कुकुर कर जात के, कुकुर कर जात। হাই ফ্ৰেণ্ডছ, গানটো শুনি কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু গানটো সি বহুতেই ভাল গাইছে, মোৰ হিচাপেতো বহুতেই ভাল গাইছে। তাৰ নাম ৰাহিল লোহাৰ হয়, আমাৰ এই ওচৰৰ লগৰ ল'ৰা হয়। তো গানটো আপোনালোকে যিসকল লোকে চাইছে শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি জনাব, যাতে আগন্তুক কাললৈকে তেওঁ ৰাহিল লোহাৰে ভিডিঅ' বনাবলৈ মনত আশা জাগে, উৎসাহ জাগে, আৰু যাতকৈ ভাল ভাল ভিডিঅ' আমাৰ মাজলৈ লৈ আহে, ভাল ভাল ছং আমাৰ মাজলৈ লৈ আহে। যিসকল লোকে চাইছে সেই সকলক মই ৰিকুৱেষ্ট কৰি কৈছোঁ, বিশেষকৈ আদিবাসী আমাৰ লগৰবিলাককো বিশেষকৈ কৈছোঁ যাতে গানবিলাক শ্বেয়াৰ কৰি দিয়ে আৰু এই গানটো যাতে সকলোৰ মাজত গৈ পাই যায় আৰু ভালকৈ যাতে ভিডিঅ' বনায় সেইটো আশা ৰাখি। চ' ফ্ৰেণ্ডছ, ৰাহিল লোহাৰৰ যিটো ৰাহিল লোহাৰৰ ইউটিউব চেনেল আছে, তো ৰাহিল লোহাৰৰ ইউটিউব চেনেলৰ লিংকটো মোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম। তাৰ পৰা আপোনালোকে ক্লিক কৰি তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইকো কৰি দিব আৰু শ্বেয়াৰো কৰি দিব। চ' ৰাহিল লোহাৰ বৰ্তমান মোৰ ওচৰত নাই, মোৰ ওচৰত থাকিলে হয়তো এনেকুৱাই ক'লে হয় ৰাহিল লোহাৰ বৰ্তমান গাঁৱতো নাই, তো বাহিৰৰ পৰা গান বনাই পঠাই আছে। তো সেই গানবিলাক যাতে আৰু ভালকৈ বনাব পাৰে, তো তাৰ লিংকটো মোৰ ডিছক্ৰিপশ্যন বক্সত পাই যাব। চ' চি ইউ।